누나의 층간소음 해결 방법. 윗집에 애가 셋인데 시간을 안 가리고 우당탕거리고 층간소음 장난 아니었음. 몇 번 가서 말해도 알겠다고만 하고 안 바뀜. 한참 참다가 누나가 개빡친 얼굴로 해결한다고 올라감. 그러고 30분 정도 지나서 평온한 얼굴로 내려와서는 해결했다고 말했는데 이후로 며칠이 지나도 층간소음 없고 조용함. 그래서 야식 먹으면서 누나한테 어떻게 했는지 물어봄. 그러니까 이 도라이가 제 동생이 조현병 환자인데 층간소음 때문에 자꾸 오락가락하는데 제발 부탁드립니다. 저도 무섭습니다. 라고 했다 함. 졸지에 미친 사람 돼버림. 어쩐지 사람들이 LD 같지 않다려고 하더라.